తిరుమల బాయ్ సార్, నమస్తే సార్. సార్ మీ పేరు సార్? శ్రీనివాస్ సార్. ఎక్కడ సార్ మీరు ఉండేది? అంటే 1 వీక్ కింద తీసుకున్నారు సార్ మీరు? 1 వీక్ కింద. ఎట్లా సార్, బాగుందా సార్? మేము ఇచ్చిన ప్రొడక్ట్స్ కూడా బాగున్నాయి కదా సార్? ఎప్పుడు ప్రాబ్లమ్ రిటర్న్ తీసుకున్నాను సార్, ప్రాబ్లం లేదు. ప్లస్ ఇప్పుడు మీరు క్యాష్ తీసుకున్నారు సార్. మీరు ఉండేది ఎక్కడ సార్? రంపల్లి. ఓకే సార్, సెకండ్ టైం అన్నట్టు ఇప్పుడు ఇచ్చేది. రైట్ సార్, థ్యాంక్ యూ. ఓ గ్లాస్ ఇస్తున్నాం సార్, వాచ్ ఒకటి, నెక్ బ్యాండ్, స్మార్ట్ వాచ్ అండ్ వాల్ క్లాక్ ప్లస్ ల్యాప్టాప్ బ్యాగ్ సార్. ఓకే సార్, హ్యాపీగా సార్. థ్యాంక్ యూ సార్. సపోర్ట్ చేయండి సార్, మన ఎవరున్నా తీసుకొచ్చాను. రైట్ సార్, థ్యాంక్ యూ సార్.